좋다. 너무 맛있다. 큰일 났네. 고춧가루가 다 썼네. 이가 없으면 잇몸으로. 나쁘지 않네. 엄청 잘 익었어요. 맛있겠다.
보쌈 만들다 보니까 벌써 날이 다 저물었네요. 그럼 오늘도 맛있게 먹겠습니다. 그리고 오늘은 보쌈 했으니까 막걸리 한잔 하겠습니다. 충주 소태 생 막걸리라고 지역술이거든요. 맛있어요. 목마르니까 막걸리 한잔 먼저 먹을게요. 고생하셨습니다. 좋다. 뭐 싸먹는 게 아니라 새우젓이랑 해서. 잡내가 하나도 안 나요. 맛있어요. 맛있다. 그럼 무생채랑 배추. 보쌈을 이렇게 조합하여 먹는 재미로 먹잖아요. 막걸리 오랜만에 먹으니까 진짜 맛있네요. 좋다. 오늘도 저는 너무 잘 먹었습니다. 오늘 좀 보쌈에서 먹었는데 날씨가 좀 따뜻해서 좀 괜찮을 줄 알았는데 밤이 되니까 똑같이 너무 춥네요. 그럼 감사합니다.